62. 62. 62. Postavljanje pitanja 1. Θέτω ερωτήσεις 1. Θέτω ερωτήσεις 1. Učiti. Διαβάζω. Διαβάζω. Uče li učenici puno? Διαβάζουν οι μαθητές πολύ? Διαβάζουν οι μαθητές πολύ? Ne, uče malo. Όχι. Διαβάζουν λίγο. Όχι. Διαβάζουν λίγο. Pitati. Ρωτάω. Ρωτάω. Pitate li često učitelja? Ρωτάτε συχνά τον δάσκαλο? Ρωτάτε συχνά το δάσκαλο? Ne, ja ga ne pitam često. Όχι. Δεν το ρωτάω συχνά. Όχι. Δεν τον ρωτάω συχνά. Odgovoriti. Απαντάω. Απαντάω. Odgovorite, molim vas. Απαντήστε παρακαλώ. Απαντήστε παρακαλώ. Odgovaram. Απαντάω. Απαντάω. Raditi. Δουλεύω. Δουλεύω. Radi li on upravo? Δουλεύει τώρα? Αυτός δουλεύει τώρα? Da, on upravo radi. Ναι. Δουλεύει τώρα. Ναι. Δουλεύει τώρα. Dolaziti. Έρχομαι. Έρχομαι. Dolazite li? Έρχεστε? Έρχεστε? Da, dolazimo odmah. Ναι. Ερχόμαστε αμέσως. Ναι. Ερχόμαστε αμέσως. Stanovati. Μένω. Μένω. Stanujete li u Berlinu? Μένετε στο Βερολίνο? Μένετε στο Βερολίνο? Da, stanujem u Berlinu. Ναι. Μένω στο Βερολίνο. Ναι. Μένω στο Βερολίνο.